ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. من الشيطان الرجيم. بسم الله الرحمن الرحيم. لله ما في السماوات وما في الأرض، وإن تبدوا ما في أنفسكم أو تخفوه يحاسبكم به الله، فيغفر لمن يشاء ويعذب من يشاء، والله على كل شيء قدير. آمن الرسول بما أنزل إليه من ربه والمؤمنون، كل آمن بالله وملائكته وكتبه ورسله، لا نفرق بين أحد من رسله، وقالوا سمعنا وأطعنا، غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. ޢާލަމްތަކަށް ރަޙްމަތެއްގެ ގޮތުގައި ފޮނުއްވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގައި އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، Minister of Economic Development, Transport and Trade، Honourable މުޙައްމަދު ސަޢީދު. މި ރަސްމިއްޔާތުގެ ޚާއްޞަ މެހްމާން، Minister of Homeland Security, Labour and Technology، Honourable ޢަލީ އިޙްސާން. މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ލައްމާން، ރައްޔިތުންގެ މަޖިލީހުގެ ހިތަދޫ މެދު ދާއިރާގެ މެމްބަރު އަލްފާޟިލް އަޙްމަދު އަޒާން މަރްޒޫޤް، އަދި ފޭދޫ އުތުރު ދާއިރާގެ މެމްބަރު އަލްފާޟިލް އިސްމާޢީލް ނިޒާރު، އައްޑޫ ސިޓީގެ މޭޔަރ، އައްޑޫ ސިޓީގެ ކައުންސިލްގެ މެމްބަރުން، ސަރުކާރުގެ އެކި ވުޒާރާތަކާ މުއައްސަސާތަކުގެ ވެރިން، އައްޑޫ ސިޓީގެ ވިޔަފާރިވެރިން އަދި މި ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަށް ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ރަސްމިއްޔާތަކީ އައްޑޫ ސިޓީ ހިތަދޫގައި ގާއިމްކުރާ އައްޑޫ ރީޖަނަލް ފްރީ ޓްރޭޑް ޒޯން އިފްތިތާޙު ކުރުމުގެ ގޮތުން ބާއްވާ ރަސްމިއްޔާތެއް. މިއީ ވިލުންތެރި އިޤްތިޞާދެއް ބިނާކުރުމާއި، އައްޑޫއަކީ ވިޔަފާރީގެ ހަބަކަށް ހެދުމަށް އަދުގެ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ މުހިއްމު ބައެއް. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔެވީ ފޭދޫ ސްކޫލްގެ ދަރިވަރެއް ކަމަށްވާ އަލްޔާން ޠަލްޙަތު. އާދެ، މި ރަސްމިއްޔާތުގައި ކުރިއަށް އޮތީ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ލައްމާންގެ ވާހަކަފުޅު. މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ލައްމާން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، Minister of Economic Development, Transport and Trade, Honorable Mohammad Saeed, Minister of Homeland Security, Labour and Technology, Honorable Ali Ihsan, ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް އަޙްމަދު އަޒާން މަރްޒޫޤް، ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް އިސްމާޢީލް ނިޒާރު، އައްޑޫ ސިޓީގެ މޭޔަރ، އައްޑޫ ސިޓީގެ ކައުންސިލްގެ މެމްބަރުން، ދައުލަތުގެ އިސްވެރިންނާ ވުޒާރާތަކުގެ އިސްވެރިން، އެންމެ ހާއްސަވެގެން މި ފުރަ އައްޑޫ ސިޓީގެ ހިންމަތްތެރި ވިޔަފާރިވެރިންނާ ހިތަދޫ ޕޯޓުގެ ހިންގުންތެރި އަދި ހީވާގި މުވައްޒަފުންގެ އިތުރުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަދަކީ ރާއްޖޭގެ އިޤްތިޞާދީ ނާރެހުން އުފާވެރިކަމާއެކު ފަވާލެވިގެންދާނެ ދުވަހެއް. އެތައް ދުވަހެއްގެ ބުރަ މަސައްކަތާ އެތައް ގުނަ ވަގުތުން އަޅުމެން އުފަން މި ކުރަނީ ރާއްޖޭގެ ދެކުނާއި ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ އިޤްތިޞާދުގެ ހަރަކާތްތެރި ކުރާނެ ހަކަތަ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިޤްތިޞާދީ ތަޞައްވުރުގެ ތެރެއިން ކޮށާލެވިގެން މި އަންނަނީ އައްޑޫ ރީޖަނަލް ފްރީ ޓްރޭޑް ޒޯން އަޅުމެން ކުރާ ދަތުރުގެ މައި މަގު. މީ ރާއްޖޭގެ އެންމެ ދެކުނުގަ އައްޑޫ ސިޓީގަ ދިއްލިގެންދާނެ އިޤްތިޞާދީ ދަންމަރުގެ ހުޅުކޮޅު. މުޅި ރާއްޖެއާ އައްޑޫ ސިޓީގެ އިޤްތިޞާދު ސިންދަފާތުކޮށް، އެކި މިސްރާބުން އިޤްތިޞާދީ ނަފާ ހޯދުމަށް އަޅުމެން މި ފަށާ ދަތުރަކީ ރާއްޖޭގެ ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވޭނެ ކަމެއް. މުޅި ރާއްޖެއަށް ހުޅުވިގެންދާ މުޅި އާ ބާބެއް. މީ ދުނިޔޭގެ ތަރައްގީވެފައިވާ ގައުމުތަކާ އަވަށްޓެރި ގައުމުތަކަށް ހިނގަމުން އެދާ ކާމިޔާބު އިޤްތިޞާދީ މަގުތައް ދެނެގަނެ، އަޅުމެން އެމަގުން ހިނގަންވީ ވަގުތު. އައްޑޫ ސިޓީ ފްރީ ޓްރޭޑް ޒޯން ގެނެސްދިނީ މިދަންނަވާ ތަޞައްވަރު. މީ ހަމައެކަނި ޖެހިގެންދާނެ ނަންބޯޑެއް ނޫން. މީ އެކަމަކަށްޓަކާ އައްޑޫ ސިޓީގެ ހިތަދޫ ޕޯޓަށް އިހުތިސާސް ކުރެވިގެން 1.6 ހެކްޓަރުގެ ބިމެއް އެކަށައެޅި، މިހާރު ހިދުމަތަށް ބޭނުންވާ 20,000 އަކަމީޓަރުގެ ސަރަހައްދުގަ އިންވައިކޮށް، ފެންސު ޖެހި، ރޭވުންތެރިކަމާ ދުރުވިސްނުމުގެ ތެރެއިން އަޅުމެން ފަށާ ރާއްޖޭގެ އިޤްތިޞާދީ އަދި އުމްރާނީ ތަރައްގީގެ އަޖާއިބަކަށް ވެގެންދާނެ އައްޑޫ ސިޓީއާ މުޅި ރާއްޖެ ރައްޔިތުން ފަހުރުވެރިވާނެ މަސައްކަތެއް. މިއީ ފެށުމެއް. މި އައްޑޫ ސިޓީއާ ރާއްޖެ އިޤްތިޞާދީ މުސްތަޤްބަލަށް އަދާގެން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރެއްވި މުހިއްމު އިންވެސްޓްމަންޓެއް. އެ މަސައްކަތުގަ އަޅުމެން ހިފާގެން މި ތިބީ މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ މި އެއްގަމު އުޅަނދު ރީފާބިޝްކޮށް، އެތެރެކުރެވޭ މުދާ ބޮންޑުކޮށް، އެތެރެކުރެވޭ މުދާ ޕެކޭޖުކޮށް، އަދި އެ މުދާ ރާއްޖެ އުފެއްދުންތަކުގެ ގޮތުގަ ރީއެކްސްޕޯޓް ކުރެވޭނެ ދެކުނު އިޤްތިޞާދީ ނާރެހަކަށް މިތަން ހެދުމުގެ މަތިވެރި ނިޔަތުގަ. އެ އަޒުމުގަ. ނަމަވެސް، ބުއްދި އިސްކުރާ ކޮންމެ ސިކުނޑިއަކަށް ވިސްނޭނޭ ފަދައިން ކުރަން މިއޮތީ ލައްކަ މަސައްކަތް. އެތައް ގިނަ ފަންނީ މަސައްކަތަކާ އޮނިގަނޑުތަކެއް އެކުލަވާލެވި، އަދު ފެށިގެން މިދާ އައްޑޫ ސިޓީ ފްރީ ޓްރޭޑް ޒޯންގެ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމުގެ މަސައްކަތްތަކުގަ ތާ އަބަދު އަޅުމެން ދެމި ތިބޭނަން. މި މަސައްކަތްތަކާގެން ކާމިޔާބު މަންޒިލަށް ވާސިލުވުމަށްޓަކާ ބޭނުންވަނީ އައްޑޫ ސިޓީގެ ދުރުވިސްނިވަޑައިގަންނަވާ ވިޔަފާރިވެރިންގެ ޝައުޤު، އެ ހިތްވަރާ އެ ވިސްނުން. މި ފަހުރުވެރި އައްޑޫ ސިޓީއަކީ ރާއްޖޭގެ އާބާދީގެ ބޮޑު އިންސައްތައެއް ހިއްސާކުރާ ބިނާކުރަނިވި ހުވަފެން އެންމެ އިހުއްސުރެ ދެކޭ ރައްޔިތަކު ދިރިއުޅޭ ޝަހަރެއް. ސަރުކާރުން ދުށީ އައްޑޫ ސިޓީގެ އިޤްތިޞާދު ދުޅަހެޔޮވެ، ޒަމާނުއްސުރެ ހިފެހެއްޓިފައި އޮތުން ނިމުމަކަށް އަންނަން ޖެހޭ ކަމަށް. މި ވިސްނުންފުޅާއެކު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޙިކުމަތަކަށްވީ މަނިކުފާނު އެކަން ކުރައްވާނީ އައްޑޫ ސިޓީގެ އިޤްތިޞާދަށް އާރޯކަން ފުރުސަތުތައް އޮހިގެން އަންނާނެ އައްޑޫ ސިޓީގެ ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ ހާލަތު ބަދަލުކޮށްލާނެ ދޮރެއް ހުޅުވާލަދިނުން. ރައްޔިތުންގެ އުއްމީދާ އެއްވަރަށް ވަޒީފާގެ ފުރުސަތުތައް އުފެދި، ތިޔާގިވެގެން އަންނާނެ މަގެއް ކޮށާދިނުން. އަދު ހުޅުވިގެން މިދަނީ އެ ދޮރު، ކޮށިގެން މިދަނީ ތަނަވަސް މަގު. މިފަދަ ބިޔަ މަސައްކަތެއްގެ ޝުކުރު ލިސްޓު ކުރެއް ނުވާނެ. ރާއްޖެއާ އައްޑޫ ސިޓީގެ އިޤްތިޞާދީ ނަފާވެރިކަން ސީދާ ރައްޔިތުން ލިބިގެން ދާނެ މި މަގާ ތަޞައްވުރު އުފަންވެގެން އައީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިޤްތިޞާދީ ޙިކްމަތު ޢަމަލީގެ ދަށުން. ޝުކުރު ޙައްޤީ މި ބިޔަ މަސައްކަތުގެ މޭސްތިރި އަދި އައްޑޫ ފްރީ ޓްރޭޑް ޒޯން ބާނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. ޝުކުރިއްޔާ ރައީސް. ވިދިގެން ދެގޮތެއް ނުވެ، އެ މަނިކުފާނުގެ މި ތަޞައްވުރު ހަގީގަތަކަށް ހެއްދެވުމުގަ ރެޔާ ދުވާލު ހީވާގިކަމާއެކު މަސައްކަތް ކުރަމުން ގެންދަވާ އެ މަނިކުފާނުގެ އިޤްތިޞާދީ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ސައީދަށް ޝުކުރާއި ސާބަސް ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. އައްޑޫ ސިޓީގެ މި އުއްމީދީ މަސައްކަތާ އަޅުމެންނާއެކު މިތަނަށް ވަޑައިގެންދެއްވި އިސް ބައިވެރިންގެ ގޮތުގަ މިސާލު ދެއްކެވި މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ، ލޭބަ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް އަލީ އިޙްސާން ޝުކުރު ދަންނަވަން. ޖުމްލަކޮށް އެންމެހާ ބޭފުޅުންނަށް ޝުކުރާއި މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުމެން ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ބަރަކާތް ލެއްވުން. އަޅުމެންގެ ގައުމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން ކުރިއަށް އޮތީ އައްޑޫ ރީޖަނަލް ފްރީ ޓްރޭޑް ޒޯން ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. އައްޑޫ ރީޖަނަލް ފްރީ ޒޯން އިފްތިތާޙު ކޮށްދެއްވާނީ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް، އޮނަރަބަލް މުޙައްމަދު ސައީދު. އަދި މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ، ލޭބާ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް އަލީ އިޙްސާން. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ދެމެހެއްޓެނިވި ގޮތެއްގާ ކުރިއަރުވާ، ވިލުންތެރި އިޤްތިޞާދެއް ބިނާކުރުމަށް އަދުގެ ސަރުކާރުން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. 2026 ވަނަ އަހަރުގެ ރިޔާސީ ބަޔާނުގަ އިޤްތިޞާދު ކުރިއެރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކުރެއްވި ކަމަކީ، ރާއްޖޭގެ އުތުރާއި ދެކުނުގަ ފްރީ ޒޯންތަކެއް ގާއިމްކުރުން. އައްޑޫ ސިޓީއާ އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫ ހިމެނޭހެން އައްޑޫ އަތޮޅަކީ، 1 ޖެނުއަރީ 2027ން ފެށިގެން 3 އަހަރު ދުވަހަށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އިންވެސްޓް ކުރުމަށް ގިނަ ލުއިތަކެއް ލިބިގެންދާނެ ސަރަހައްދެއް ގޮތުގަ ކަނޑައަޅަން ނިންމާފައިވާކަން އިއުލާން ކުރަން. އައްޑޫ ސިޓީއަކީ ދިވެހިރާއްޖޭގަ ދެވަނައަށް އެންމެ އާބާދީ ބޮޑު ސަރަހައްދު. ދެކުނުގެ އިޤްތިޞާދީ ހަރަކާތްތަކުގެ މުހިއްމު ތަނބެއް. މީގެ 20 އަހަރު ކުރިން އައްޑޫ ސިޓީ ހިތަދޫގަ ތަރައްގީކުރި ހިތަދޫ ޕޯޓަކީ، ދެކުނުގެ އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރުކޮށް، ބައިނަލްއަގްވާމީ ކަނޑުގެ ބަނދަރުގެ ޚިދްމަތް ދެކުނުގައިވެސް ފޯރުކޮށްދިނުމުގެ އަޒުމުގަ ގާއިމްކުރެވުނު ބަނދަރެއް. ހިތަދޫ ޕޯޓުގެ ޚިދްމަތް ހަރުދަނާކޮށް، އެ ބަނދަރަކީ ދެކުނުގެ އިޤްތިޞާދުގެ މުހިއްމު ތަނެއްގެ ގޮތުގަ ބައްޓަންކުރުމަށް ފާއިތުވި އަހަރުތަކުގެ އެކި މަސައްކަތްތައް ކުރެވުނު. އެހެން ނަމަވެސް، އެކި ސަބަބުތަކާ ދިމާވި ގޮންޖެހުންތަކާ ގުޅިގެން، މިއަދާ ހަމަޔަށް އެ ބަނދަރުގެ ޚިދްމަތް އެންމެ ފައިދާހުރި ގޮތެއްގަ ލިބިފައެއް ނުވޭ. ހިތަދޫ ބަނދަރުގެ ޚިދްމަތް ހަރުދަނާކޮށް، ދެކުނުގެ އިޤްތިޞާދީ ހަރަކާތްތައް ފުޅާކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ދަށުން، ހިތަދޫ ޕޯޓްގަ ފްރީ ޒޯނެއް ގާއިމްކުރުމުގެ މަސައްކަތް ފެށީ މިއަހަރުގެ ކުރީކޮޅުގަ. ފްރީ ޒޯނަކީ ރާއްޖެއަށް މުޅިން އާ ޚިދްމަތެއް. އެހެންނަމަވެސް، ފްރީ ޒޯންތަކަކީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ކާމިޔާބު ކަމާއެކު ފޯރުކޮށްދެމުންދާ ޚިދްމަތެއް. ރާއްޖެ ފަދަ ގުދުރަތީ ވަސީލަތް މަދު ގައުމެއްގެ އިޤްތިޞާދަށް ފްރީ ޒޯންތަކަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދެވިދާނެ ޚިދްމަތެއް. މިއީ ހަމައެކަނި ކަސްޓަމްސްގެ ޑިއުޓީތަކުން ލުއިދޭ ގޮތަށް މުދާ ބެހެއްޓުމުގެ އިތުރުން، އުފެއްދުންތެރި މަސައްކަތްތަކެއްގެ ގޮތަށް އިތުރު ނަފާ ލިބޭނެ މަގުތަކެއް އިޤްތިޞާދުގަ ބިނާކުރެވިދާނެ ޚިދްމަތެއް. ފްރީ ޒޯންތަކަކީ ސަރަހައްދީ ތަރައްގީއަށް މަގު ފަހިވާނެ ޚިދްމަތެއް. ފްރީ ޒޯންތަކުން ސަރަހައްދީ ތަރައްގީއަށް މަގު ކޮށާދެނީ އިޤްތިޞާދީ ވަސީލަތްތައް މެދުވެރިކޮށް، އިންވެސްޓްމަންޓްތަކާ ވިޔަފާރީގެ މަގުތައް ހުޅުވާދޭ. އަދި މިއީ ވަޒީފާގެ އިތުރު ފުރުސަތުތައް އުފެދި، ފްރީ ޒޯން ގާއިމްކުރާ ސަރަހައްދުގެ ރައްޔިތުންނަށްވެސް އޭގެ ފައިދާ ލިބޭނެ ޚިދްމަތެއް. އައްޑޫ ރީޖަނަލް ފްރީ ޒޯންގެ ޚިދްމަތް ފޯރުކޮށްދިނުމަށް ހިތަދޫ ބަނދަރުގެ ސަރަހައްދުން 1.7 ހެކްޓަރުގެ ބިމެއް ވަނީ ކަނޑައަޅާފަ. އަދި މި ޚިދްމަތް ފެށުމަށް 20,000 އަކަފޫޓުގެ ސަރަހައްދެއް ވަނީ މިހާރު ތައްޔާރުކޮށްފަ. ފްރީ ޒޯންގެ ޚިދްމަތް ބައްޓަންކޮށްފައިވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރެވޭނެ ގޮތަށް. އަދި މި ސަރަހައްދުގަ އެކި ބާވަތްތަކުގެ މަސައްކަތްތައް ކުރިއަށް ތައާރަފްވަމުންދާ މިންވަރަކަށް މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑާ، މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސް އަދި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަދި ކަމާ ގުޅުންހުރި އެހެނިހެން އިދާރާތަކުން ގުޅިގެން އެކަމާ ގުޅޭ ގަވާއިދުތަކާ ފްރޭމްވޯކްތައް އެކުލަވާލުމުގެ މަސައްކަތް ކުރިއަށްދާނެ. މީގެ ބޭނުމަކީ، ދަތިކަމެއްނެތި ވިޔަފާރިތަކަށް ފްރީ ޒޯންގެ ބޭނުން ހިފޭނެ ނިޒާމެއް ބައްޓަން ކުރުން. ފްރީ ޒޯންގެ ޚިދްމަތް ފަށާއިރު، އެ ސަރަހައްދުން ޑިއުޓީ ފްރީ ސްޓޯރޭޖް، ވެހިކަލް ރީފާބިޝްމަންޓް، ރީޕެކޭޖިން، މެނުފެކްޗަރިން، ބޮންޑެޑް ސްޓޯރޭޖް އަދި ރީ އެކްސްޕޯޓްގެ މަސައްކަތްތަކަށް ޖާގަ ދޫކުރުމަށް ވަނީ ކަނޑައަޅާފަ. އަދި ފްރީ ޒޯންގެ ބޭނުން ހިފާ ވިޔަފާރިތަކަށް އެހީތެރިވުމަށް މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުން ވެސް އިތުރު މަސައްކަތްތަކެއް ކުރުމަށް ވަނީ ރާވާފަ. ފްރީ ޒޯންގެ ޚިދްމަތް ދިނުމުގެ މަސައްކަތް ފެށިތާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ޚިދްމަތް މި ފެށުނީ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑާ، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަދި މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްއާ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތައް ގުޅިގެން ކުރި މަސައްކަތުން. މިއީ ފެށުމެއް. ދެކުނުގެ ވިޔަފާރި ކުރިއެރުމާ، އިޤްތިޞާދީ ހަރަކާތްތައް ފުޅާކުރުމަށް އަދުގެ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ އާ ސަފުހާއެއް. ރީޖަނަލް ފްރީ ޓްރޭޑް ޒޯންގެ ޚިދްމަތްތަކާއެކު، އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރުވެ، އައްޑޫ ސިޓީގެ ވިޔަފާރީގެ ހަރަކާތްތައް އިތުރުވުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އުއްމީދު. އާދެ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ދެމެހެއްޓެނިވި ގޮތެއްގައި ކުރިއެރުމަށް މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑިން ވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ދެން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑްގެ ވާހަކަފުޅު. މިނިސްޓަރ މުޙައްމަދު ސައީދަށް ވާހަކަފުޅު ކުރިއަށް ގެންދެވުމަށް ދައުވަތު އަރުވަން. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތް ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ، ލޭބަރ އެންޑް ޓެކްނޮލޮޖީ، އަޅުގަނޑުގެ އަޚް ޢަލީ އިޙްސާން، އައްޑޫ ސިޓީގެ މޭޔަރ، އައްޑޫ ސިޓީއަށް ނިސްބަތްވާ އައްޑޫގެ ވަރަށް ހީވާގި އިއްޒަތްތެރި މެމްބަރުން، އެމްޕީއެލްގެ ޑެޕިއުޓީ ސީއީއޯ، ކަސްޓަމްސްގެ ކަމިޝަނަރ ޖެނެރަލް، ކުންފުނިތަކުގެ އިސް ވެރިން، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި ބިޒްނަސް ކައުންސިލްގެ އިސް ބޭފުޅުން، ކަސްޓަމްސް އަދި މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ފެށިގެން ހުޅުވާލެވިގެން މި ދިޔައީ އައްޑޫ ރީޖަނަލް ފްރީ ޒޯންގެ މި މަސައްކަތް ނުވަތަ ފެށިގެން މި ހުޅުވާލެވިގެން މިދަނީ އެޕްލިކޭޝަން ބަލައިގަތުމަށް އެމްޕީއެލުން ފެއްޓެވި މަސައްކަތް. 1.2 ހެކްޓަރުގެ ބިމެއް އެމްޕީއެލުން ފުރަތަމަ ފޭސްގަ ތަރައްގީ މި ކުރަނީ. ކުރާއިރުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ 20,000 އަކަ މީޓަރުގެ ޖާގައިގަ މިވަގުތު ފެންސް ޖައްސަވަމުން ގެންދަވަނީ. މިހާރުވެސް މަސައްކަތް ކުރިއަށް އެދަނީ. އެ ސަރަހައްދަށް އެބޭފުޅުން އެ ޑިވެލޮޕް ކުރާ ސަރަހައްދަށް މި ކިޔަނީ ރީޖަނަލް ފްރީ ޒޯން ނުވަތަ ޑިއުޓީ ފްރީކޮށް މުދާ ބެހެއްޓޭނެ ސަރަހައްދުގެ ގޮތުގަ. މީ މީގެ ކުޑަކުޑަ އިންޓްރޮޑަކްޝަނެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މިކަން ފެށިގެން މިއަންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯގަ އެބަ އޮތް މިކަން ކުރަން، މިފަދަ މަސައްކަތްތައް ރާއްޖޭގެ ކަންކޮޅުތަކު ކުރުމަށް ކަނޑައެޅިފަ. ޒަމާންތަކެއްވީ ފަތުރުވެރިކަމުގެ ވަރަށް މަޝްހޫރު މަންޒިލެއް ދިވެހިރާއްޖެއަކީ. އަދި ދެވަނަ ސިނާއަތެއް ގޮތުގަ މި އޮންނަނީ މަސްވެރިކަން. އެއާ އެކުގަ ފަތުރުވެރިކަން ވަށައިގެން ހުރި ސެކްޓާތަކެއް ރާއްޖޭގަ ހަގީގަތުގަ ޑިވެލޮޕް ވަމުން މި ހިސާބަށް އައިއްސަ މިއޮތީ. އޭގެ ތެރޭ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ އެހެން ހަރުފަތަކަށް ދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ޓްރާންސްޕޯޓް ސެކްޓާ ވަރަށް ބޮޑަށް ޑިވެލޮޕް ވަމުން އަންނަތަން އެބަ ފެނޭ. ހާއްސަކޮށް އޭވިއޭޝަންގެ ދާއިރާއެއް ބަލައިފިކަމަށް ވަންޏާ، ދުނިޔޭގެ އެންމެ ބޮޑު ސީޕްލޭން އިންޑަސްޓްރީ އޮތީވެސް ރާއްޖޭ ކަމަށް އަޅުގަނޑުމެން މި ބުނަނީ. އެހެންނަމަވެސް، މިކަންކަން މިހެން ކުރިއަށް ދާއިރުގަވެސް، ދުނިޔޭގެ މިހާރު މިސާލަކަށް މިހާރު މިއުޅޭ ކްރައިސިސްގެ އެންމެ ބޮޑު މައްސަލައެއް އިމްޕެކްޓެއް މިއޮންނަނީ ޓުއަރިޒަމް ސެކްޓާ، ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް. މިފަދަ އެތައް ސަބަބަކާ ހުރެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގަންނަވަން ކުރެއްވި މަސައްކަތްޕުޅުގައި އަދި އެއަށް ފަހު މިތަންތަނަށް ކުރެއްވި ދަތުރުފުޅުތަކުގައި މި އެއް ސެކްޓާއަކަށް ރާއްޖޭގެ އިޤްތިޞާދު ޑިޕެންޑްވެފަ އޮތުމުގެ ބަދަލުގަ އެކި ސެކްޓާތައް ނުވަތަ އެކި މަސައްކަތްތައް ގެނެވޭތޯ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަނީ. ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތައް ވެސް ގެނެސްގެން، ގަވާއިދުތައް އިސްލާހުކޮށްގެން، އަދި ސަރުކާރާ ނުވަތަ ދައުލަތުގެ މުއައްސަސާތަކުގެ ވިސްނުމުގެ ތެރޭގަ މި ޕްރޮސެސްއަށް ޖާގަ ހޯދިގެން، ވިޔަފާރި ކުރަން ފަސޭހަ މާހައުލެއް ގާއިމް ކުރުމަށް މަސައްކަތްތަކެއް ކުރެވިގެން، އަދި މިގޮތުން އަންނަ އެއް މަސައްކަތް އެއީ މޯލްޑިވްސް 2.0އަކީ ފެސިލިޓޭޓް ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ރޭވިގެން ހަމަ މެނިފެސްޓޯއިން ޑިޖިޓަލް އިކޮނޮމީއެއް ގާއިމް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައި އޮތް ލަނޑުދަނޑި އެ އަމާޒަށް އައުމަށްޓަކާ ހިންގޭ ވަރަށް ބޮޑު މަޝްރޫއެއް 2.0އަކީ. އެކަމުގެ މަސައްކަތްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރެވޭ. މިސާލަކަށް މި އަޅުގަނޑު ހަމަ މީގެ މިސާލެއް ދޭންވެގެން، މިހާރު ކުރިއަށް މިގެންދާ ޓްރޭޑިއަން ސިންގަލް ވިންޑޯއަކީ ސީދާ 2.0އިން އުފެދުނު އެއްޗަކަށް ނުވިޔަސް، 2.0 މިއަދު އޭގެ ވަރަށް ބޮޑު ދައުރެއް އަދާ ކުރަމުން މިހާރު ގެންދަނީ މިކަން ރިފޯމް ކުރުމުގެ ތެރެއިން ވެސް، ސިންގަލް ވިންޑޯގެ މަސައްކަތް ކުރުމުގެ ތެރެއިން ވެސް. މިގޮތަށް ކަންތައްތަކެއް މިއަންނަނީ ތަރައްގީ ވަމުން. ސަސްޓެއިނަބަލް ޓައުންޝިޕަކީ ވެސް އާ ކޮންސެޕްޓެއް ސަރުކާރުން ފެށި، ހިއްކާ ވެސް ނިމިފަ މިހާރު އޮތީ އިރާދަކުރެއްވިއްޔާ އެސްއީޒެޑްގެ ފުރަތަމަ، އެފަދަ ފުރަތަމަ މަޝްރޫއެއް ފެށިގެން ކުރިއަށް އެދަނީ. އަދި މިހާރު އަޅުގަނޑުމެން މި ޕާލް ރެސިޑެންސް ވިސާގެ މަސައްކަތް ކުރަމުން ދާއިރު އެއަށް ބޭނުންވާ ގާނޫނީ އޮނިގަނޑު ވެސް ތައްޔާރު ކުރަމުން މި ގެންދަނީ. ހަމަ މި ސިންގަލް އިންޑަސްޓްރީއަކަށް ޑިޕެންޑް ވުމުގެ ބަދަލުގަ އެ އިންޑަސްޓްރީސް ވަރުގަދަ ކުރަމުން އެހެން ސެކްޓާތަކަށް ޖާގަ ހޯދުމަށްޓަކާ އަޅުގަނޑު ވާހަކަ ފަށަމުން މިދެންނެވިހެން މެނިފެސްޓޯ ކަނޑައެޅިފަ ހުރި ކަންތައްތަކެއް މިހިރީ. އެއާ އެކުގަ އައްޑޫގެ މި ރީޖަނަލް ފްރީ ޒޯން އެމްޕީއެލްއުން މި ފެށި އިރުގަ ކަސްޓަމްސްގެ ދައުރު މީގަ އޮންނާނެ، އެމްޕީއެލްގެ ދައުރު އޮންނާނެ، އަދި ވަރަށް ބޮޑަށް މި ދެ މުއައްސަސާގެ އިތުރަށް ވިޔަފާރިވެރިންގެ ދައުރު މީގަ އެންމެ ބޮޑަށް އުފެދިގެން މި އަންނަނީ. 20,000 އަކަމީޓަރުގެ ޖާގަ އޮތްއިރުގަ މިތާނގަ އަޅުގަނޑު ހެނދުނުވެސް ދެންނެވި ބައެއް ވިޔަފާރިވެރިން މި އެ ސްޕޭސް އެބޭފުޅުން ބޭނުންވާކަން މިހާރުވެސް ވަނީ ވިދާޅުވެފަ. ހިތްޕުޅުގަ އުފެދޭނެ ސުވާލެއް ކޮން ކަމެއް ކުރަންބާއޭ އެ ސްޕޭސް ބޭނުން މިވަނީ؟ ފްރީ ޒޯންތަކަކީ ދިވެހިރާއްޖެއަށް ވަރަށް އާ ކޮންސެޕްޓްތަކެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނާ ވަރަށް ގާތުގަ ހުރި ގައުމުތަކުން ފެށިގެން ގޮސް، އެކި މިޑްލް އީސްޓުގެ ގައުމުތަކާ، އެކި އިންޑަސްޓްރިއަލް ގައުމުތަކުގެ އުފައްދާފަ ހުރި ކޮންސެޕްޓްތަކެއް. އަޅުގަނޑުމެން ވެސް މި ޖެހެނީ އެބޭފުޅުން ހިނގި މަގުން ހިނގަން މިކަމުން. އޭގެ އަޅުގަނޑުމެންނަށް މި ދިވެހިރާއްޖެ ފަދަ ކުޑަ ގައުމަކަށް ނެގެން އޮތް އެޑްވާންޓޭޖެއް އޮތްތޯ ބަލައިގެން އެކަން ކުރަން މި ޖެހެނީ. ބަލާއިރުގަ އެމްޕީއެލްއުން ޑިވެލޮޕް ކުރަމުން މިއަންނަ ފްރީ ޒޯން މޮޑެލްގަ އެބޭފުޅުން އަޅުގަނޑު ވާހަކަ ފަށަމުން މި ދެންނެވިހެން 20,000 އަކަމީޓަރުގެ ފުރަތަމަ ޖާގަ ފަހުން 1.2 ހެކްޓަރުގެ ޖާގަޔަށް ދާއިރުގަ އައްޑޫ ހިތަދޫ ޕޯޓްސް ލިމިޓެޑްގެ މި ބޭރު ޕޯޓް ފެސިލިޓީން ފެށިގެން އެއްގަމާ ހަމަޔަށް އައިސް އެއްގަމުގަ އިންނަ ލޭންޑެއް މިކަމަށް މި ދެނީ. ދޭއިރުގަ ވަކިން ފެންސް ކުރެވިފަ ހުންނަ ސަރަހައްދެއް ކަނޑައެޅިފަ އޮތްއިރުގަ މީގެ މި ދަންނަވާ ވާހަކަޔަކީ ނުވަތަ ދޭ މެސެޖަކީ އެ ޒޯންގަ ނުވަތަ ފެންސް ކުރެވިފަ އިންނަ ޖާގައިގެ ތެރޭގަ މުދާ ބަހައްޓާ، މިސާލަކަށް ލޫޒް ކާގޯއެއް ގޮތުގަ ހުންނަ ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ނުވަތަ ހިޔާ ކުރެވިފަ ފުރާޅު ލެވިފަ ހުންނަ ވެއާހައުސްތަކުގަ ބަހައްޓާ ޑްރައި ކާގޯ ނުވަތަ މި ރީފާ ކޮންޓޭނަރތައް ނުވަތަ ފްރީޒަރތަކުގަ ނުވަތަ ކޯލްޑް ސްޓޯރޭޖްތަކުގަ ބަހައްޓާ ޕެރިޝަބަލް އައިޓަމްސްތައް ވެސް އެތާނގަ އެތެރޭގަ ބަހައްޓާ ކަމަށް ވަންޏާ، މި ޒޯންގެ ތެރޭގަ ފެންސް ކުރެވިފަ ހުންނަ ސަރަހައްދުގެ އެތެރޭގަ ބަހައްޓާ ކަމަށް ވަންޏާ ޑިއުޓީއެއް ނުނަގާނެ. އެއީ މި ބުނާ ވާހަކަޔަކީ. ދެން އުފެދޭ ސުވާލަކީ، ޑިއުޓީ ނުނަގާ ސަރަހައްދުގަ ހަމައެކަނި ކުރެވެނީ ގުދަން ހެއްޔޭ؟ ނޫން. އެމްޕީއެލުން މި ޑިވެލޮޕް ކުރާ ކޮންސެޕްޓުގަ މި އެތާގެ އެތެރޭގަ ފެކްޓްރީގެ މަސައްކަތްތަކެއް ވެސް ކުރެވިދާނެ. އެކި އެކި މި ވެލިއު އެޑް ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރެވިދާނެ. އެބޭފުޅުން ބިން އެބަ ދެއްވާ އެކަމަށް. އެހެން ވެއްޖިއްޔާ މިސާލަކަށް އިނގޭތޯ ހަމަ މިސާލެއް ދޭންވެގެން މީގެ މި މާނަ ފަހުން ވެސް ނޯޅުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. މިސާލަކަށް މަސް މި ދަޅުބަންދު ކުރާ ފެކްޓްރީއެއް ހުރީ އެތާ އެތެރޭގަ. ހުންނަ ކަމަށް ވަންޏާ އެ ފެކްޓްރީއަށް ގެންނަ ރޯ މެޓީރިއަލްއަކަށް ވާނެ މަސް. އަދި މި ބައެއްކަހަލަ ކޭނިން މެޓީރިއަލްއާ މިކަހަލަ ހުރިހާ ސާމާނެއް ވެސް އަންނަ. މިސާލަކަށް ޕޯޓަށް އައިސް އެ ހުރިހާ ސާމާނެއް އަންނަނީ ފްރީ ޒޯންގެ ސަރަހައްދަށް ކަމަށް ވަންޏާ އޭގެން އެއްވެސް އެއްޗެއްގެ ޑިއުޓީއެއް ނުނަގާނެ. ބަންދުކުރަން ބޭނުންވާ އެއްވެސް މެޓީރިއަލްއެއް ގެނެސްގެން. އެތާ އެތެރޭގެ ފެކްޓްރީ ސެޓަޕް ހުރިކަމަށް ވަންޏާ އެތާ އެތެރޭގެ ކުރާ މަސައްކަތަކަށް ނަގާ ޗާޖެއް ނުވެއް އޮންނާނެ. މިދެންނެވީ މި ފްރީ ޒޯން ތެރޭގަ ކުރާ މަސައްކަތަކަށް ނަގާ ޗާޖެއް ނޯންނާނެ. ދެން އޮންނާނެ ބިމު ކުލި. މިސާލަކަށް ރަށު ތެރޭގަ ހުންނަ ކުލީގެ ރޭޓުތައް، ރަށު ތެރޭގަ ހުންނަ ކުލީގެ ރޭޓުތަކެއް ނޫން ފްރީ ޒޯނެއްގަ އާންމުކޮށް އެހެން ގައުމުތަކުގަ ދީފަ ހުންނަނީ. ކެއްވަރެއް ރިލެކްސްޑް ރޭޓްތަކެއް ހުންނަނީ. އެހެންވީމަ، އެކަހަލަ އެތައް ކޮމްޕެޓިޓިވް ކަންތައްތަކެއް، އެޑްވާންޓޭޖްތަކެއް ހުރީމަ، ކުންފުނިތައް ގޮސް އެތާނގަ މި ސްޓޯރޭޖް ނުވަތަ ފެކްޓަރީ ސެޓަޕެއް ހަދަނީ. އެހެންވީމަ، ޑިއުޓީއަށް ސޭވް ކުރެވޭ އެއްޗިހިތަކެއް އެބަހުރޭ، އެހެނިހެން ޗާޖަސްތަކުގެ ތެރޭގަ ލިބޭ އެޑްވާންޓޭޖްތަކެއް އެބަހުރޭ. ޑިއުޓީ ނުދައްކާ ގިނަ ދުވަހަށް މުދާ އެބަ ބެހެއްޓޭ. ބަހައްޓާގެން މިކަން ކޮށްފަ އެއްގޮތަކީ އެންޑް ޕްރޮޑަކްޓަކަށް މާކެޓަށް ވިއްކަން ފެންސް ކުރެވިފަ ހުންނަ ސަރަހައްދުން ބޭރަށް ނެރޭ ކަމަށް ވަންޏާ ދެން މި ނަގަނީ ޑިއުޓީ. އެހެން މުދާ ގެނެސް މިސާލަކަށް ދިވެހި ވިޔަފާރިވެރިޔަކަށް ވިޔަސް އަދި ދިވެހި ވިޔަފާރިވެރިޔަކާ ބޭރުގެ ވިޔަފާރިވެރިޔަކާ ގުޅިގެން ހިންގާ އިންވެސްޓްމަންޓް މަޝްރޫއެއް ކަމުގަ ވިޔަސް، މިސާލަކަށް ކޭނަރީއެއް ނުވަތަ ފެކްޓްރީއެއް ނުވަތަ ކޮންމެސް ކަހަލަ މުދަލެއް އުފައްދާ ތަނެއް، މިސާލަކަށް ބަލްކްކޮށް ކޮންމެސް ބާވަތެއްގެ މި އައިޓަމްއެއް ގެނެސްގެން ދަޅުގަ ބަންދު ކުރަނީ. ބޭރުގެ ފަރާތަކާ ދިވެއްސަކާ ގުޅިގެން މިކަން ކުރުމަކަށް ހުރަހެއް ނެތް. އެހެންވެއްޖާ މި ސަރަހައްދުގަ ލޯ ރެންޓެއްގަ އެއްވެސް ޑިއުޓީއަކާ ނުލާ އެކަން ކޮށްފަ މުދާ ނެރޭއިރުގަ އެއަށް މި އެޕްލައި ވަނީ ޑިއުޓީއެއް. އެހެންވެއްޖިއްޔާ އެ މުދަލުގެ މި ޝެލްފް ލައިފް ހުންނަހާ ދުވަހަކު މި މާނަޔަކީ މަސައްކަތްކޮށް އެންޑް ޕްރޮޑަކްޓަކާ ހަމަޔަށް ދަންދެންވެސް ޑިއުޓީއެއް ދައްކާކަށް ނުވެއް ޖެހޭ. އެހެންވީމަ އެތަން އެޑްވާންޓޭޖަކަށް ވަނީ. ދެން މިތަނަށް ބާރު ދިނުމުގެ ގޮތުން ވަރަށް ބައިވަރު ރެގިއުލޭޓަރީ މަސައްކަތްތައް ހުންނާނެ އަދި ކުރަން. މި މިހާރު މިހާރަށް ކުރެވެން ހުރި ވަރަށް އެމްޕީއެލުން މި މަސައްކަތް ފައްޓަނީ. މިހާރަކުވެސް މިދެންނެވި ވަރަށް މަސައްކަތް ކުރުމަކަށް އަޅުގަނޑު ހިތެއް ނުބުނޭ އެއްވެސް ހުރަހެއް އޮތްހެނެއް. އެހެންނަމަވެސް ބޭރުގެ ފަރާތްތަކަށް ވެސް މިތަނުން މި އިންވެސްޓް ކުރުމަށްޓަކާ ޖާގަ ދޭ އިރުގަ އެ ފަރާތްތައް ގަބޫލުކުރާ ފެންވަރަށް ގާނޫނީ އޮނިގަނޑު އޮންނަން ޖެހޭ. އޭރުން އެ އިތުބާރު ގާއިމްވެގެންދާނެ. އެހެންވީމަ، އެގޮތުން ތައްޔާރު ކުރަންޖެހޭ މިސާލަކަށް އައްޑޫ ރީޖަނަލް ފްރީ ޒޯން ކިޔާ ސަރަހައްދެއް އަދި ހެދިޔަކަސް ބޭރު ފަރާތަކުން ނައިސްފާނެ. އެހެންނަމަވެސް، އެކަމުގެ ގާނޫނީ އޮނިގަނޑަކީ ވެސް އިންޓަނޭޝަނަލީ ބަލައިގަނެވޭ ފެންވަރުގެ ގާނޫނީ އޮނިގަނޑަކަށް ވެފަ، މި ކަންތައްތައް ކޮންމެ ސްކޭލްއެއްގަ ފެށުނީމަ ދެން ކުރިއަށް ދާނެ. އެއީ މިކަން ކުރާ މޮޑެލްއެކޭ. ކޮންމެސް ހިސާބަކުން ފަށަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ފާޑުކިޔުން އަމާޒުވެގެން އައި ކަންތައްތައް އެބަހުރި ފަށާފަ. މިސާލަކަށް ބަންކަރިންނަކީ އެކަހަލަ އެއްޗެއް. ހަމަ ފެންނަ މަގުމަތިން ވެސް ބައެއްފަހަރު ގޮވާލާ ބުނޭ ބަންކަރިން ކަންތައް ކިހިނެއް ހެއްޔޭ. މި އެކި ހެޑްލައިންތަކުގެ ސުރޭ އެކި ވާހަކަތައް. އެކަމު މި ދިގު ވާހަކަ ކުރުކޮށް ބުނާކަމަށް ވަންޏާ، ދަންނަވާކަމަށް ވަންޏާ، 2026ގެ އޮގަސްޓް ސެޕްޓެމްބަރު ހިސާބުގަ ފެށި، 25ގެ އޮގަސްޓް ސެޕްޓެމްބަރު ހިސާބުގަ ފެށި، މިހާ ހިސާބަށް އައިއިރު ގާތްގަނޑަކަށް 1 ބިލިއަން ރުފިޔާ އެއްވަރުގެ އާމްދަނީއެއް ލިބުނު ވާހަކަ އަޅުގަނޑު ކުރީ ދުވަހުގެ ޕްރެސްގައި ދެންނެވި. ކުރިއަށް އެބަދޭ. އެއީ އެންމެ ދެ ބޯޓު ގަނެގެން. ދެން ކޮމެންޓްރީގަ ހުރި ބައެއް ބޭފުޅުން ތިޔަން އެނގޭނީ މި އެއަށް ކުރި އިންވެސްޓެއް އެނގުނީ. ވަރަށް ކުޑަކުޑަ އިންވެސްޓްމަންޓަކުން ފެށި ކަމެއް. އޭގެ ތަފްސީލް ދެން އެސްޓީއޯއިން ދެއްވާނެ. އެގޮތަށް ހަމަ ކުޅުދުއްފުށީގެ އަޅުގަނޑުމެން މި ފްރީ ޒޯންގެ މަސައްކަތްތަކެއް ފެށި. އެހެންނަމަވެސް ބިން ހޯދުމުގަ އައި ބައެއްކަހަލަ ދަތިތައް މިހާރު އެ މައްސަލަތައް ހައްލުވަމުން އަންނަނީ. އައްޑޫ ސިޓީގަ ހިތަދޫގަ މިކަން ފަށާއިރުގަ ނެތް އެކަހަލަ އެއްވެސް ހުރަހެއް. އަދި ގިނަ އަދަދަކަށް ވެހިކަލް ވެސް ގެންނަ ތަނެއް މި އައްޑޫ ސިޓީއަކީ. ގެންނަ ވެހިކަލްތައް ވެސް މިސާލަކަށް ގަވާއިދުގެ ތެރެއަށް ވަދެގެން ރަޖިސްޓްރީ ކުރެވޭނެ. މިހާރު އެބަ ގަވާއިދުތަކެއް. އެހެންނަމަވެސް މި ސަރުކާރަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ރައްޔިތުންގެ އަޑު އައްސަވައިގެން ކުރިއަށް ވަޑައިގަންނަވާ ސަރުކާރަކަށް ވާތީ، އޭރެއްގަ ގެންނަން ޖެހޭ ބަދަލުތައް އޭރަކު އަބަދުވެސް ގެންނަމުންދާނެ. މިސާލަކަށް ވެހިކަލް އެތެރެ ކުރާ ފަރާތްތަކަށް ފްރީ ޒޯނުން ޖާގަ ހޯދާ ކަމަށް ވަންޏާ، އެ ފަރާތްތަކަށް ލޯ ކޯސްޓުގެ އެއްޗިހި ބެހެއްޓޭނެ ޖާގަ ވެސް ހަމަ ލިބިގެން ދާނެ. އެހެން މި ޑިމާންޑަކީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އުފައްދަން ޖެހޭ ޑިމާންޑެއް. އަޅުގަނޑުމެން އެންމެންނޭ މި ދަންނަވަނީ މިކަމަށް ބޭނުންވާ ވިސްނުމާ، ގަވާއިދާ، ގާނޫނާ އަދި ޖާގަޔާ މި ހުރިހާ ކަމެއް ކުރުމުގަ ހަމަ ގައިމުވެސް ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ ވިސްނުން ހަގީގަތަކަށް ހެދުމަށްޓަކާ އެ ކޮންސެޕްޗުއަލައިޒް ކުރަން ޖެހޭ، އެކަން ފާސްވާން ޖެހޭ، މަޖިލީހުން ގާނޫނެއް ހަދަންޏާ އެކަން ފާސްވާން ޖެހޭ، ސިޓީ ކައުންސިލުން އެކަމަށް އެއްބާރުލުމެއް ދެންޏާ އެކަން ދެއްވަން ޖެހޭ، މުއައްސަސާތަކުގެ ވިސްނުން މި ޕްރޮސެސްއަށް ބަދަލުވާން ޖެހޭ ކަމަށް އެކަން ވެސް ވާން ޖެހޭ. އެހެންވީމަ މި ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން އެއް ޒޯނެއް ތަރައްގީ ކުރަން ނުވަތަ އެއް ސަރަހައްދެއް ތަރައްގީ ކުރަން އުޅޭ ކަމަށް ވަންޏާ، މިދެންނެވި ފްރީ ޒޯން ކޮންސެޕްޓުގަ އެ ސަރަހައްދެއް ތަރައްގީ ވާކަށް ކުރިން ނެގިހާ ވަގުތެއް ހަމަ ގައިމުވެސް ނުނަގާނެ. ވަރަށް ބާރަށް ކުރެވޭ. އޭގެ އެއް މިސާލު މި ހަމަ 20,000 އަކަމީޓަރުގެ ޖާގައެކޭ އަޅުގަނޑުމެން އިއުލާނު ކުރީ، ބައެއް ވިޔަފާރިތަކުން އެތަން ބޭނުން ވެގެން މި ހަމަ އެމްޕީއެލްއާ ހަމަ ގައިމުވެސް މިނިސްޓްރީއާ ވާހަކަ ދައްކަމުން އެބަދޭ. އެހެން އެބަ އެނގޭ ޑިމާންޑް އުފެދޭކަން. ދެން އޮތީ މިކަން ވާނެ ދެން އޮތް ގޮތަކީ ކޮބައިތޯ؟ މިތާ އެބަ ތިއްބެ މިސާލަކަށް އަލީ ހާޝިމް. އަލީ ހާޝިމް އަތްޕުޅުގަ އެމްޕީއެލްގަ ތިބޭފުޅުން އަތްޕުޅުގަ ހުންނާނެ މި 26 ބާވަތުގެ އަސާސީ މި އެސެންޝަލް އައިޓަމްސް ޑިކްލިއާ ކުރި ފަހުން ހަމަ ގައިމުވެސް އިންޑިއާއިން ޑައިރެކްޓްކޮށް ކޭޕީއެލް، ކުޅުދުއްފުށި ޕޯޓް، އެޗްޕީއެލްއަށް ޑައިރެކްޓްކޮށް މުދާ މި ގެނެސް އޭގެ އިމްޕެކްޓް ކޮމިއުނިޓީ ތެރެއަށް އައި ގޮތް އެމްޕީއެލްއުން ހަމަ ގައިމުވެސް އެބަހުރި ދައްކަދީފަ. އަގު ހެޔޮވާން ދިމާ، އަގު މެއިންޓެއިން ކުރަން، އަގު ހެޔޮވުމަށްވުރެ އަގު އެއްވަރެއްގަ ހިފެހެއްޓުމަށްޓަކާ އޭގެ އިމްޕެކްޓް ކުރި ގޮތް. އަދި އެމްޕީއެލްއުން މިހާރު މަސައްކަތްތަކެއް އެބަ ފަށާ. އަޅުގަނޑުމެން ބިޒްނަސް ކައުންސިލްގެ ވާހަކަ ދެއްކިން. ޓައިމް ބައުންޑް ޔަގީން ކަށަވަރުކޮށް އެނގޭ ގޮތަކަށް ރާއްޖޭގެ އިންޓަނޭޝަނަލް ޕޯޓްތަކުގެ ދެމެދުގަ ދަތުރުތަކެއް ފަށަން. ފަށާއިރު އޭގެ ނަފާ އެންމެ އެކަށީގެންވާ ގޮތަށް ނުލިބުނަސް، އެ ޔަގީންކަން ލިބެން ފެށީމަ ވިޔަފާރިވެރިން މީގެ ތެރެއަށް ވަންނާނެ. މިސާލަކަށް ކުޅުދުއްފުށި މާލެ، މާލެއިން އައްޑޫ، އައްޑޫއިން ކުޅުދުއްފުށި، މި ރިންގް، މި ލޮޖިސްޓިކްސް ނެޓްވޯކް ފެށުމަށްޓަކާ އެމްޕީއެލްއުން މަސައްކަތްތަކެއް ކުރޭ. ބިޒްނަސް ކައުންސިލްއަށް މި ވާހަކަ އަޅުގަނޑުމެން ގެންދިޔަ ބޭފުޅުން، އެ ބޭފުޅުންގެ ލަފަޔަކީ ސަބްސިޑައިޒް ކޮށް ގޮތަކަށް ތިކަން ކުރުމަށްވުރެ މި ފައިދާހުރި ގޮތަކަށޭ ކުރަން ވާނެ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ސެއި ކޮމާޝަލީ ވަޔަބަލް ގޮތަކަށް މިކަން ކުރުން. އެހެންވީމަ، ބިޒްނަސް ކޮމިއުނިޓީއާ ސަރުކާރުގެ ވިސްނުމާ އަދި ސްޓޭކްހޯލްޑަރުންނާ މި ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވިޝަންއަށް ގެންދިޔުމަށްޓަކާ މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާ ކާމިޔާބު ލިބިގެން ދާނެ މިފަދަ ކަންތައްތައް. އެހެން އެއީ އަޅުގަނޑު މި ހަމަ މިކަން ފެށުމުގެ ގޮތުން އެއްޗެއް ދަންނަވާލަން އެމްޕީއެލްއުން ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލާނަމޭ. މިފަދަ ކަންތައްތައް ކުރުމުގަ ބާރެއް ދިނުމުގެ ގޮތުން އަޅުގަނޑު ފަހު ވާހަކައެއް ގޮތުގަ މި ވާހަކަ މި ދަންނަވާލަނީ. ހެނދުނު ސެޝަން ވެސް މިއަދު މި އައްޑޫ ސިޓީގެ ފެށިގެން މިދިޔައީ އެކްސެލެރޭޓެޑް، ހާއްސަ އިސްކަން ދޭ މި ޒޯނެއް ގޮތުގަ އައްޑޫ އޭރިއާ މިވަނީ، އައްޑޫ އަތޮޅު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑިކްލެއާ ކުރައްވާ 2026، 2027، 2028، 2029، 2026އެއް ނޫން، 2027، 28، 29 މި ތިން އަހަރު. އެހެން އަޅުގަނޑުމެން މިކަމުގައި މި އަމަލު ކުރާ ގޮތަކީ މިތަނަށް އައިސް އައްޑޫގެ ވިޔަފާރިވެރިންގެ ބަސް މި ހޯދަނީ. ހޯދައިގެން އެބޭފުޅުންގެ ހިޔާލުފުޅުތައް، އެބޭފުޅުން އައްޑޫ ޝޭޕް ކުރަން ބޭނުންވާ ގޮތުގެ ވިސްނުން ވިޔަފާރި މި ދެންނެވީ. އަޅުގަނޑުމެން މި ގެންދަނީ ކެބިނެޓަށް، އެ ގެންދާ ޕޭޕަރުގެ އެންމެ އަސާސީ ބޭސިސްއަކަށް ވާނީ ތިބޭފުޅުންގެ ހިޔާލު. އެހެން އަޅުގަނޑުމެން މިގެންދަނީ ތިބޭފުޅުންގެ ހިޔާލު އެއްކަރުދާސްކޮށްގެން މިއީ އައްޑޫ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ވިޝަން ކާމިޔާބު ކުރުމަށްޓަކާ ދެއްވާ ކޮންޓްރިބިއުޝަންއަކީ. އަޅުގަނޑު ހެނދުނުވެސް ދެންނެވި މިކަމުގަ އަޅުގަނޑުމެންގެ ޕާޓިޒަން ވިސްނުން ހިޔާލު ތަފާތުވުން އޮވެގެން ނުވާނެ. މި އައްޑޫގެ އިކޮނޮމީ، އައްޑޫގެ ވިޔަފާރި، އައްޑޫގެ ވިޔަފާރިއާ އައްޑޫގެ އިކޮނޮމީއަކީ ކޮންމެ ބަހުރުވަޔަކުން ދެއްކިޔަސް އައްޑޫގެ ވިޔަފާރިއާ އައްޑޫގެ އިކޮނޮމީ. އެއީ ބްރޯޑްލީ ރާއްޖޭގެ އިކޮނޮމީއަށް ކޮންޓްރިބިއުޓް ކުރާނެ އެންމެ ދެވަނައަށް އެންމެ ބޮޑު ޕޮޕިއުލޭޝަން ސެންޓަރުން ބުނާ ބަސް. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭ އެކަން އަހަން. އެއީ ރައީސް ބޭނުންފުޅުވާ ގޮތަކީ. އެހެންވީމަ އެކަމުގައި އަޅުގަނޑުމެން މި ގެންދަނީ ދެ ދުވަހުގެ ވޯކްޝޮޕެއް މިތާގަ ފަށާގެން. އަޅުގަނޑު އެދެނީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މިކަމުގެ ހިޔާލުފުޅު ހަމަ މިހާރުވެސް ތިހުރި ގޮތަށް ޕޮޒިޓިވްކޮށް، ޕޮޒިޓިވް މައިންޑް ސެޓެއްގަ މިކަން ކުރުމުގަ އައްޑޫގެ ޑިވެލޮޕްމަންޓަށް ކޮންޓްރިބިއުޓް ކުރާނެ އެންމެ ރަނގަޅު ހިޔާލުފުޅުތައް ހިއްސާ ކުރެއްވުން. މިތަނަށް ވަޑައި ނުގެންނެވޭ ބޭފުޅުން ލިޔެކިޔުމުން ވެސް އަޅުގަނޑުމެންނަށް ޕާސް ކުރެވޭނެ. އަދި ހިތްޕުޅަށް އަރާ ބައެއްކަހަލަ ކަންތައްތައް އީމެއިލްގެ ޒަރީއާއިން ވެސް ފޮނުވޭނެ. ކޮންސެޕްޗުއަލައިޒް ކޮށްވެސް ފޮނުވޭނެ. މިހާރުވެސް އެބަހުރި ބައެއްކަހަލަ ވާހަކަ ފޮނުވާފަ. އެހެން ހުރިހާ ބޭފުޅުންނަށް އޯޕަން އިންވިޓޭޝަނެއް މިއޮތީ މިކަން ކުރުމުގެ. އެހެން އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކަން ކޮށްފިއްޔާ އިރާދަކުރެއްވިއްޔާ މި ލަނޑުދަނޑިތައް ހާސިލްވާނެ. އެހެން މި ހިސާބަށް އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބުރަކޮށް އެބަ އުޅުއްވާ. އަޅުގަނޑު ވަރަށް އުފާވާތީ މި ދަންނަވަނީ ބިޒްނަސް ކައުންސިލްގެ ބޭފުޅުން ހެނދުނުވެސް އެ ބޭފުޅުން ތިއްބެވި، ރޭގަވެސް ވަޑައިގެންނެވި، މިއަދުވެސް އެ ވަޑައިގަންނަވަނީ. ދެން މިހާވަރަށް އެ ބޭފުޅުންނަށް ވެސް ސަރުކާރަށް ވެސް ހަމަ ކޮންޓްރިބިއުޓް ކުރެވޭނެ. އެހެން ތިބޭފުޅުންގެ ހިތްވަރަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން. އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި ހަމަ މި ކުންފުނިތަކުގެ މުވައްޒިފުންނާ ވެރިންނާ އަދި ހާއްސަކޮށް އެމްޕީއެލްގެ ބޭފުޅުންނާ އަދި ވަކިން ހާއްސަކޮށް އިކޮނޮމިކް މިނިސްޓްރީގެ ވަރަށް މުރާލި ބޭފުޅުން މިތާ ތިއްބެވީކީ ނޫން، ހަމަ ފަހަތުގަވެސް ތިއްބެވި. އެހެން ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ދެ މެމްބަރުން އަޒާން އަދި އިސްމާއިލް ނިޒާރު، ތިބޭފުޅުންގެ ހަމަ ހެނދުނުން ފެށިގެން މެދުކެނޑުމެއްނެތި ތި އުޅުއްވީ މި ހަމަ މި ކަމުގަ، މި ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓަށް އަޅުގަނޑު މި ނުކުމެލީމަ އަޒާން ފަހުން ވިދާޅުވި އަޅުގަނޑު މި ގޮސް އަދި ކިރިޔާހޭ ތި އައީ 10 ވަރަކަށް މިނެޓަށް ނުކުމެލީ. އޭގެ މާނައަކީ އެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަމާއެކު މިކަމުގައި ތިއްބެވި. އަޅުގަނޑު ހަމަ ޖޯކްސް އެސައިޑް މީ މިކަން ވެގެން ދިޔަ ގޮތް. އެހެން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން މިފަދަ ކަންކަމުގަ ދެއްވާ އެއްބާރުލުން. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އިންސްޕިރޭޝަނެއް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި އިންސްޕިރޭޝަން މާ ބޮޑަށް ލިބިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. އެހެންވެ ވާހަކައާ އެއްކޮށް އަޅުގަނޑު ކުރުކޮށްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާރު މިއޮތީ މި ރަސްމިއްޔާތު ނިމުމަކާ ހަމަޔަށް އައިސްފަ. މި ރަސްމިއްޔާތު ނިންމާލުމުގެ ގޮތުން ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލެއްވުމަށް ހުރިހާ ބޭފުޅުން ވެސް ދައުވަތު އަރުވަން. އަދިވެސް އެއްފަހަރު މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް.